พี่น้อง บริเวณปราสาทตาควายที่ว่าคนไทยยึดได้นะพี่น้องเอ๋ย แต่ก็ยังมีการปะทะกันอย่างดุเดือดนะ ทางเขมรมันบ่ยอม เขมรมันก็สู้อย่างจังพี่น้องเอ๋ย ยิงปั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 งใส่กันพี่น้องเอ๋ย แล้วก็ใกล้ๆ บริเวณปราสาทตาควาย มันจะมีเนินเนินหนึ่ง เรียกว่าเนิน 350 ซึ่งเป็นจุดยุทธศาสตร์ ถ้ายึดเนินนี้ได้นี่ สามารถควบคุมได้เสร็จเลย ว่าซั่นว่า ทางทหารเพิ่นว่าพี่น้องเอ๋ย เขาเจ้าก็เล็งสิจัดการเอาเนิน 350 ให้มันได้พี่น้อง แต่มันก็มีการปะทะกันเนาะ ระหว่างเขมรกับไทยพี่น้องเอ๋ย พอแต่ปะทะกัน โอ้ย ก็ต้องแสดงความเสียใจกับพลทหารของเราสองนายพี่น้องเอ๋ย พลีชีพเพื่อชาติในสมรภูมิ 350 สมรภูมิตาควายอีกสองนายพี่น้องเอ๋ย เนื่องจากเขาเจ้าไปยามกลางคืน บัดนี้เนี่ยนะ ก็มีการปะทะกัน บัดแต่กลับมาแล้ว พลทหารหายไปสองนายพี่น้องเอ๋ย โอ้ย น้องเอ๋ย ตาลิโตนซาดแท้ ก็คือจ่าสิบเอกสำเริง คังประโคง และพลทหารภานุวัฒน์ เสาสา พี่น้องเอ๋ย ตอนแรกบ่ทันได้ร่างมาเทื่อเดียว เพราะว่ามันมืดพร้อม แล้วกับระเบิดก็หลายพร้อม ก็เลยมีอุปสรรคในการค้นหา ตอนแรกนั่นก็พยายามค้นหาอยู่ ทางโฆษกของกลาโหมก็ออกมาเว้าว่าจะต้องนำร่างของพลทหารสองท่านนี้ ของทหารสองท่านนี้กลับมาให้จงได้ พะนะว่านั่นน่ะ เพื่อเป็นเกียรติเป็นศักดิ์ศรีของทหารไทย จะต้องนำร่างมาประกอบพิธีอย่างสมเกียรติสมศักดิ์ศรีหน่อย เพราะท่านนั้นกลางคืนมื้อคืนนี่ คืนวันที่ 18 คืนวันที่ 17 คืนวันที่ 17 ข้อยก็เห็นเพิ่นโพสต์ว่า ด่วน เจอร่างจ่าเริงแล้ว ขอบคุณความกล้าหาญ และสดุดีวีรบุรุษผู้กล้าไว้ในแผ่นดินไทยต่อไป โอ้ย ให้เป็นเทพบุตร เป็นเทวดาอยู่เมืองฟ้าเมืองสวรรค์เด้อ ไปเป็นนายพลใหญ่อยู่เมืองฟ้าเมืองสวรรค์เด้อ จ่าเริงเอ๋ย โอ้ย แม่ลาวก็ฮ้องไห้เสียอกเสียใจพี่น้องเอ๋ย เอื้อยลาวก็ไห้ ภูมิใจในตัวน้องที่น้องได้เสียสละเพื่อชาติพี่น้องเอ๋ย เทิงแม่ของพลทหารภานุพัฒน์ เสาสานี่ ไห้เป็นลมจนได้เข้าโรงพยาบาลพี่น้อง แต่ก็ภูมิใจในตัวลูก ลูกบอกว่าคันแม่นสิเสียชีวิตสิตุย ขอให้ตุยอย่างภาคภูมิใจ ตุยอย่างสมศักดิ์ศรีที่เป็นทหารรักษาประเทศชาติ พะนะว่านั่นน่ะ แม่ลาวก็ภูมิใจเทิงน้องลาว เทิงเว้าเทิงไห้น้องลาวก็ได้ ครอบครัวของพลทหารภานุพัฒน์ เสาสานั่น โอ้ย ข้อยเห็นจนสิไห้นำ แม่ลาวก็ไห้ น้องลาวก็ไห้ ภูมิใจในตัวลูก ภูมิใจในตัวอ้ายอยู่ แต่ก็เสียใจเนาะ ลูกทั้งคน อ้ายทั้งคน พี่น้องเอ๋ย โอ้ย ให้ไปอยู่เมืองฟ้าเมืองสวรรค์เด้อ ทหารทั้งสองนาย ผู้พลีชีพเพื่อชาติ พลีกายพลีชีวิตเพื่อชาติที่สมรภูมิตาควาย สมรภูมิเนิน 350 พี่น้องเอ๋ย โอ้ย ปานใดสิเลิกสิแล้ว เอามันคักๆ แน่นะ เขมรนี่เหอะ เว้ามาแล้วสูนเนาะเฮ้ย เนี่ย เอาเด้อ เอาเด้อ อย่าเด้อ อย่า กูอดเด้อ เนาะ เป็นตาซังคัก ปานนั้นเราไปเที่ยวฟ้องประเทศนั่นประเทศนี้ ว่าประเทศไทยรังแก ประเทศไทยใช้อาวุธหนัก บัดยามซุมเจ้านั่นน่ะ เนาะเฮ้ย อย่าให้กูเว้าหลายเถาะ ส่ำนี้ละ เสียงอื่นคนเก่าเว้าสู่ฟัง สวัสดีครับ สวัสดีครับ